ఎగువ నుంచి వరద ఎక్కువగా రావడంతో నిజామాబాద్ జిల్లా నందిపేట మండలం మారంపల్లి ఊర చెరువుకు గండిపడింది. దీంతో చెరువు ఖాళీ అవుతుంది. వరద నీరంతా దిగువకు ప్రవహిస్తోంది. పంట పొలాలన్నీ నీట మునిగాయి. కొన్ని ఇళ్లను కూడా వరద ముంచెత్తింది. వీడియో ఎట్లా రావాలరా తీరండి స్లోగా తీసి ఎగువ నుంచి వరద ఎక్కువగా రావడంతో నిజామాబాద్ జిల్లా నందిపేట మండలం మారంపల్లి ఊర చెరువుకు గండిపడింది. దీంతో చెరువు ఖాళీ అవుతుంది. వరద నీరంతా దిగువకు ప్రవహిస్తోంది. పంట పొలాలన్నీ నీట మునిగాయి. కొన్ని ఇళ్లను కూడా వరద ముంచెత్తింది. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ ని సబ్స్క్రైబ్ చేయండి.